ជំរាបសួរបងប្អូនបងប្អូនទាំងអស់គ្នាសូមស្វាគមន៍មកកាន់វីដេអូ live លំនៅឋាន Mary Home ចាថ្ងៃនេះដែរយើងខ្ញុំនឹងធ្វើការ live នៅក្រោមធានបតសក្តានុពលផ្លូវជាតិលេខ1ចាហើយមិញហ្នឹងគឺបើសិនជាបងប្អូនមើល live វិញហ្នឹងគឺយើងមានលាអាលោខាងបច្ចេកទេសតិចភាសាដាច់អ៊ីនធឺណិតអញ្ចឹងយើងលុបការ live មុនចោលយើងចូល live ថ្មីចាអញ្ចឹងសូមបងប្អូនទាំងអស់គ្នាសូមជួយ like កាល ্লাই នេះហើយជាមួយនឹងជួយ share ធ្វើការ share ដើម្បីចែករំលែកនៅព័ត៌មាននេះទៅដល់បងប្អូនយើងដទៃទៀតដែលគាត់កំពុងតែស្វែងរកគេហដ្ឋានដែលមានគុណភាពល្អចាតម្លៃសមរម្យហើយអ្វីដែលតែរិតតែពិសេសដែលគ្រប់បងប្អូនគ្រប់គ្នាចង់បានតែម្ដងគឺមានទីតាំងពិសេសជាទីតាំងដែលមានសក្តានុពលខ្លាំងចាអញ្ចឹងបងប្អូនសូមជួយធ្វើការ share ទៅហើយបងប្អូនខាងបងប្អូននឹងធ្វើចាក់វីដេអូ clip ដែលនិយាយពីលំនៅឋាន Mary Home ក៏ដូចជា mode ផ្ទះខាងក្នុងផ្ទះខាងក្រៅផ្ទះក៏ដូចជាផ្លូវទិដ្ឋភាពផ្លូវមកទីតាំងបរិយលំនៅឋាន Mary Home ផ្ទាល់តែម្ដងណាបងប្អូនចាអញ្ចឹងសូមចូលរួមទស្សនាទាំងអស់គ្នា
ជំរាបសួរពុកម៉ែបងប្អូនចាសាជាថ្មីម្ដងទៀតហើយចាអឺមិនដែរបងប្អូនបន្តពីបានមើល slide ក៏ដូចជា clip ខ្លីៗនៅលំនៅឋាន Mary Home បានឃើញរូបរាងផ្ទះក៏ដូចជាខាងក្នុងផ្ទះហើយមែនទេបងប្អូនចាស្អាតយើងមានលក្ខណៈថាស្អាតហើយវាមានលក្ខណៈថា premium ចាអញ្ចឹងយើងត្រឡប់ចូលមកនៅក្នុងការ live របស់យើងថ្ងៃនេះវិញផងដែរចាថ្ងៃនេះជួបជាមួយនាងខ្ញុំដានេជា Sales Consultant ចាយើងនឹងធ្វើការ live ក្នុងប្រធានបទសក្តានុពលផ្លូវចិត្ត1ចាអឺបើនិយាយទៅហេតុដែលនាងខ្ញុំលើកនៅប្រធានបទសក្តានុពលផ្លូវចិត្ត1លើកយកមក live ក្នុងធ្វើការ live និយាយថ្ងៃហ្នឹងដែរគឺដោយសារចែកបងប្អូនអឺនាងខ្ញុំនឹងជិះធ្វើការជិះពីផ្ទះមកធ្វើការនៅនេះសប្ថ្ងៃនេះគឺខ្ញុំបានមើលឃើញពីសក្តានុពលសក្តានុពលផ្លូវចិត្តលេខ1នឹងជាស្ដែងចាឃើញថាមានច្រើនចាមានច្រើនជាតាមជាស្ដែងណាបងប្អូនចាគឺយើងមើលអ្វីដែលមាននៅបច្ចុប្បន្នតែម្ដងចាបងប្អូននឹងនិយាយនៅអ្វីដែលមានកំពុងតែមានឥឡូវហ្នឹងតែម្ដងបងប្អូនចាហើយប៉ុន្តែមុននឹងចូលធ្វើចូលការនិយាយបកស្រាយនេះផងដែរហ្នឹងណានាងខ្ញុំសូមធ្វើការផ្ញើសារជូនដល់បងប្អូនពុកម៉ែបងប្អូនទាំងអស់គ្នាចាដល់នៅក្នុងឱកាសក្នុងកំឡុងពេលដែលស្ថានភាពបែបនេះបងប្អូនគឺស្ថានភាពដែលកំពុងតែផ្ទុះរីករាលដាលនៅជំងឺ COVID-19 នេះសូមបងប្អូនទាំងអស់គ្នាចាយកចិត្តដាក់ក៏ដូចជារក្សានៅអនាម័យបានខ្ជាប់ខ្ជួនចាដើម្បីការពារខ្លួនឯងផ្ទាល់ក៏ដូចជាការពារនៅមនុស្សដែលខ្លួនយើងស្រឡាញ់ជាបងប្អូនយើងផងដែរបងប្អូនចាដែលក្នុងនោះបងប្អូនទាំងអស់គ្នាត្រូវចូលរួមនៅវិធានការកំចាត់ការពារចាវិធានការដែលរីករាលដាលថាវិបាកគាត់បានចែកមកហ្នឹងគឺវិធានការការពារ COVID-19 ហ្នឹងគឺ3គុំ3ការពារហ្នឹងតែម្ដងបងប្អូនចាដែលទី1ហ្នឹងគឺចាចង់ភ្លេចអស់ដែរបងប្អូនគឺ3គុំហ្នឹងគឺទី1បងប្អូនត្រូវពេលដែលបងប្អូនចេញទៅក្រៅហ្នឹងបងប្អូនត្រូវពាក់ម៉ាស់ឲ្យបានត្រឹមត្រូវចាយើងពាក់ម៉ាស់ឲ្យបានត្រឹមត្រូវបងប្អូនចាទី2ហ្នឹងគឺត្រូវលាងដៃឲ្យបានញឹកញាប់ចាដែលលាងដៃជាមួយអាកុលក៏បានលាងដៃជាមួយសាប៊ូអាកុលឬក៏ជែលអញ្ចឹងណាបងប្អូនចាចាសូមចាំទីបងប្អូនទី3ហ្នឹងគឺបងប្អូនត្រូវតែរក្សាគម្លាតជាចាំបាច់តែម្ដងបងប្អូនចាយើងត្រូវតែរក្សាគម្លាតបុគ្គលនិងគម្លាតសង្គមចាទី3គុំនោះគឺថាបងប្អូនគុំនៅកន្លែងដែលបិទចិត្តចាគុំនៅកន្លែងដែលបិទចិត្តឬតត្រជាក់ខ្លាំងពេកបងប្អូនយើងត្រូវបើសិនជាបងប្អូនទៅធ្វើការសូមបងប្អូននៅកន្លែងអូហ្វីសនៅការិយាល័យយើងសូមមានតែបងប្អូនបើកពងអួយបើកទ្វារឲ្យមានខ្យល់ចេញចូលដូចជាពលឺថ្ងៃជះចូលខាងក្នុងដែរបងប្អូនដើម្បីពលឺថ្ងៃវាមានគុណប្រយោជន៍ច្រើនបងប្អូនវាអាចសម្លាប់ជួយសម្លាប់មេរោគបាក់តេរីដែលនៅក្នុងខ្យល់យើងមើលអត់ឃើញណាបងប្អូនជួយសម្លាប់បានខ្លះដែរបងប្អូនចាទី3គឺចាទី2សំខាន់បងគុំទៅកន្លែងដែលកោះកចាគុំទៅកន្លែងដែលមានមនុស្សច្រើនកោះកបងប្អូនចាដូចថាយើងដឹងឥឡូវនេះគឺថាមានច្រើនណាបងប្អូនអញ្ចឹងយើងមើលអត់ឃើញទេចាយើងមើលអត់ឃើញថាជំងឺនោះគឺយើងអត់ដឹងថាគាត់មានឬក៏គាត់មានចាយើងក៏អត់តន់ចាប់ខ្លួនឯងអញ្ចឹងសូមបងប្អូនកុំទៅកន្លែងមនុស្សកកចាទី3កុំចាស់កុំសំតោះកុំប៉ះកុំចាប់កុំគៀកស្មាគ្នាឬក៏កុំអោបគ្នាបងប្អូនចាយើងអាចបើសិនជា greeting គ្នាពេលបងប្អូនឃើញគ្នាបងប្អូនអាចធ្វើជាការសំពះជំរាបសួរគ្នាដែលនេះគឺជាប្រពៃណីខ្មែរយើងដែរចាអូខេចាអញ្ចឹងត្រឡប់ចូលមកក្នុងការ live របស់យើងវិញចានៅពីយើងបានធ្វើការ live បាន2សប្តាហ៍គឺសប្តាហ៍ទី1ហ្នឹងគឺប្រធានបទយើងគឺនិយាយពីព័ត៌មានទូទៅនៃលំនៅឋាន Mary Home ចាទីតទី2ហ្នឹងគឺយើងនិយាយថាហេតុអីប្រធានបទថាហេតុអីត្រូវទិញផ្ទះក្នុងកំឡុងពេលសាងសង់ចាអញ្ចឹងថ្ងៃហើយដល់តទី3ថ្ងៃនេះដែរគឺលើកនៅប្រធានបទសក្តានុពលផ្លូវចិត្តលេខ1ចាប៉ុន្តែបងប្អូនសូម review នៅអតតិតមុនតិចដើម្បីដែលសារតែខ្លាចបងប្អូនយើងគាត់ចូលមក review ខ້ອຍទៅបងប្អូនគាត់អត់ស្គាល់ក៏ដូចជាអត់ដឹងព័ត៌មានខ្លះខ្លះពីលំនៅឋាន Mary Home បងប្អូនចា
จาลำเนื้อท่านมารีโฮมยังคือสถานเนื้อภูมิสวายต่ออกสังกัดเวสเบิร์กฮันจามเปอร์จามบอสันชีวังปอนยังกัดปีจำไงนั่นคือมินจำไงปีกิโลเมตรปีมันตีเป็ดจูเรย์หรือก่อบัวหน่อยไม้บางปอนจ้าหรือก่อตะบัวหน่อยไม้ได้ปีเพลย์จิตเล็กมวยแต่มาดองคือแทนตีตังมารีโฮมคือมินพิบลักษณะท่าเงยสูรอบแต่จ้าเงยสูองการอบตีตังจ้าไอ้ก่อนดูเชียงเงยสูองการดูเนื้อผ่องได้จ้าห้าไอ้ลำเนื้อทานมารีโฮมคือมินแต่ปีประเภทผ่องได้คือมินประเภทสอบเขาจ้าได้แก่ท่าแต่ชีวกรรมนึงแต่มีลาพลัวจ้าบะตมโฮมจ้าสำหรับตมโฮมเป็นพองได้คือสำหรับเวลาเตะสมโตเตะชีวกรรมคือมีนตมโฮมบุญไม้ปีโกนังมาไพ่ไม้จ้าบุญไม้ปีโกนังมาไพ่ไม้ใส่ขังของเตะนั่นคือมันบุญไม้ปีโกนังดับบุญไม้ขังหมกเตะสอลบานปมปอลไม้กันละจ้าขังเกลียวนี่คือสอลบานปีไม้ขึ้นหาขังหมกเตะสอลบานถมจ้าสอลถมสอลทะเลคือยังไอ้บางหอสีบานจากน้องปอลไม้กันละนั่งพองได้คือยังบานเตรียมจำโดยจิตสายจ้าบังปอนยังมาเรียนจำรู้จิตใจนึกจำไหนเพลย์จ้ายังกัดจีจำไหนเพลย์จันจามเพลย์บางคนจ้ายังกัดรู้จิตใจผัวแท้ไปฉบับนั่งคือนึกขังมุกเพลย์หรือบอกมุกชอบเขานั่งบางคนจีประเภทเพลย์ลมจ้าเพลย์ลมมีต้องเดินมีตุ่มหงดับแมทจ้าไปฉบับนั่งบางคนคือดับแมทปัญแท้ขันในอนาคตนั่งคือยังตัวบ้านดำนังแท้ขันได้รับทำบ้านหนึ่งทั่วการมุ่งริจจ้ามุ่งริจแข็งปีใหม่ติดจังคังมารีโฮมยังคือบานเรียบจำรู้จิตใจในจุดไหนเพลย์บัสเชียมีการบุริในทางงานมวยบางปอนจ่าคือยังเรียบจำรู้จิตใจได้ครั้งนั้นคือยังอัดเอาไว้ตรงข้างหรือก็ปะปอได้แต่จนได้เชี่ยวนึกแต่สอบเข้าขังมุกนั่งไอ้บางปอนจ่ายังบานกระกูดก็ชนอดเอานั่งรู้จิตใจบางปอนจ่าห้อยประเภทสอบเข้าได้คือมีกระตุกเกมปีกระตุกตักใบจ่าได้ทราบแต่ประเภทสอบเข้ายังคือยังอัดยังอดมินไหลเตื้อบางปอนยังอัดเพื่อชีวภัยไหลเตื้อผู้ได้ทราบแต่ยังช่างบ้านอ่อยบางปอนแต่เชียวแต่สอบเขานี่คือกดปะดาวทะเลแต่ชีวกรรมคือกดบางหอสีจ้าเนื้อเป็ดแต่ชนกดโจแต่โจแต่กดจังนะบางปอนจ้ากดบางหอสีเป็ดพิ้วโจแต่กดมากขึ้นฮะมีนห้องซอยจ้าแต่มีนห้องซอยขปูสละยังโจประจวนทางขอมาจวนต่อได้บางปอนจ้าขปูสละจ้าปีไตบาดไตกระปูนั่นคือมีกระปูดอกจิตบุญใหม่บางปอนจ้าไปชั้นกดบางหอสีต้องมีแม่น้ำท่าสลักมกสลักมอดบางปอนจ้าเวียเฉียงซอยมีอย่างจ้าสำหรับประเภทเวลาพลูพองได้คือมีนยังมีนปีประเภทได้บางปอนคือมีนประเภทแต่ดำนั่งประเภทแต่ทอมได้จ้าเวลาพลูทอมได้จ้าสำหรับแต่ดำนั่งแต่ทอมได้นั่นคือมีนแหลกขนาดเขาคนเดียวบันติดบันตัวจะบางปอนคือแท้ประเภทแต่เวลาพลัวแท้ดำนั่นคือกอดเนื้อขังบกเกยจ้าคือมีนะแท้กอดโจปีละบองทวีนะบุ๋มพงโจปีคลองทวีเตอร์คือกอดแต่เวลาพลัวแท้ดำนั่นคือดาวมนจ้าเฮ้ยมีนแหลกขนาดตมหอมได้ทมเชียงเวลาพลัวธรรมดาจ้าปัตตายังซอลมกซอลข่อยซอลชมเพียงโดยคณีบุ๋มพงสำหรับประเภทเวลาพลัวแท้ดำคือมีนตมหอมปมบุญไม้กะละโกนดับดำปลาไม้ขังมุกเตะคือสอลบานปรามไม้กันละจ้าจมเพียงเตะนั่นคือสอลบานจัดดอกตะใบไม้ระบองปอนจ้าเขาเตะคือยังสอลบานปีไม้ระบองปอนจ้าขนมนังได้คือจวนสำหรับตมโฮมขังขนมเตะคือมีนตมโฮมปมวยไม้กันละคนหนึ่งดอกปีไม้นั่งจวนต่อได้ระบองปอนจ้าคือยังข้อปีประเภททวินตูเตอร์ได้ประเภททวินตูเตอร์คือปมวยไม้คนดอกปีแต่เยอะปมวยไม้กันละคนดอกปีไม้คือยังละกลักไม้ระบองปอนจ้าดาวเราไปจอนตีมวยจอนตีปีคือยังเทือกปั่มปลาไม้โกนังดับปีจ้าจังเป็นลักษณะทมจ้าจอนตีมวยจอนตีปีขนาดทมเตี๋ยจ้าบ่ยังกระปิสไปขังครองเทะบางปอนคือยังสมาสังสมาเวลาโต้มวยบางปอนจ้าสำหรับประเภทเวลาพลัวทอมดาพองได้คือมีนตุ่มหอมปั่มใบไม้กะละโกนังดับปั่มมวยกะละจ้ายังคืนแท้ข้อเนี่ยประมาณเชียงปีประเภทเทะทวินดาวมาบางปอนจ้าเฮ้ยประเภทเวลาพลัวต่างอ้อนั่งคือสแตมีนกระตบเกงบุ้นกระตบตักแปมเฮ้ยขนมนั่งได้คือมีนกระตบจอนต่อได้นั่งคือมีนกระตบบังร้องในแข่งคอยเตะมวยเตี้ยระบังปอนได้บังปอนไอ้พอแพ้กระตบแข่งคอยนั่งคือตือเชียแคลงได้หวานหรือมวยกับบังปอนคลาดกอดเอานันนีกอดสนะในแข่งคอยนั่งบ้านนะบังปอนผู้วิจิกระตบเฮ้ยกอดไอ้พอแพ้กระตบตักคือในแข่งครองเตะนั่งบ้านจ้า
ហើយសម្រាប់តម្លៃផងដែរចាអញ្ចឹងបងប្អូនច្បាស់ចង់ដឹងហើយថាតម្លៃប៉ុន្មានបើផ្ទះ Pet Twin អញ្ចឹងតម្លៃប្រមាណសម្រាប់ប្រភេទ Twin ធម្មតានោះគឺមានតម្លៃ20ត្រឹមតែ 209,000 ហើយបងប្អូនចាតម្លៃសមរម្យហើយក៏យើងមានការបង់ប្រាក់ច្រើនជម្រើសចាច្រើនជម្រើសជូនអតិជនសម្រាប់ការងាយស្រួលក្នុងការបង់ប្រាក់ចាយើងមានរហូតដល់6ជម្រើសបងប្អូនចាព្រោះដោយសារតបច្ចុប្បន្ននេះលំនៅឋានមារីហូមពួកយើងក៏ប៉ុន្តែស្ថិតនៅក្នុងការសាងសង់គឺយើងក៏ប៉ុន្តែធ្វើការសាងសង់បងប្អូនពីមួយថ្ងៃទៅមួយថ្ងៃមានការអភិវឌ្ឍឡើងតទៅមុខរហូតបងប្អូនដោយវិស្វករជំនាញនិងធ្វើតាមបច្ចេកទេសបទដ្ឋានអន្តរជាតិផងដែរចាដល់ទៅបើចាខាងពួកខ្ញុំមានការបង់ប្រាក់ជុំដល់16ជម្រើសហើយក្នុងនោះដែរគឺយើងមានបង់ផ្ដាច់ចាបង់ដំណាក់កាលបង់អត់ការប្រាក់រំលោះ 90% និងរំលោះ 100% ក៏មានដែរបងប្អូនចាអញ្ចឹងគឺមានឱកាសក្នុងការចំណេញច្រើនបងប្អូនហើយលំនៅឋានមារីហូនជួយសម្រួលចាជួយសម្រួលនៅជួយសម្រួលដល់អតិជនទាំងអស់ចាចាំបន្តហើយ topic ដែលនិយាយនៅអាទិត្យទី2ហ្នឹងគឺថាហេតុអីបានបងប្អូនត្រូវទិញផ្ទះក្នុងកំឡុងពេលសាងសង់ចាហេតុអីព្រោះដោយសារតបងប្អូនយើងមួយចំនួនធំគឺគាត់អត់ទិញផ្ទះនៅកំឡុងពេលសាងសង់អញ្ចឹងឯងគឺតផ្ទះហើយបន្តិញចាតទិញតផ្ទះហើយបន្តិញព្រោះដោយសារអីគឺគាត់មានទំនុកចិត្តបងប្អូនចាអត់ទំនុកចិត្តថាគាត់ខ្លាចណាបងប្អូនចាបងខ្លាចថាអេទិញណាទិញផ្ទះដីនៅតាទេអញ្ចឹងអត់ទាន់បានឃើញផ្ទះហងទិញមិនបានចាវវបានឃើញតែក្នុងរូបអញ្ចឹងដល់ពេលចេញមកខុសគ្នាចាតាមលំនៅឋានមារីហូមបងប្អូនគឺថាក្នុងរូបបែបណាចានៅពេលសាងសង់ហើយគឺដូចនៅខាងក្នុងហ្នឹង 99.9% បងប្អូនចា .99% បងប្អូន99.9% ចាអូខេចាំបងប្អូនទាំងអស់គ្នាដែលនៅក្នុង view បើសិនជាបងប្អូនមានចម្ងល់អីតកតងជាមួយនៅឋានមារីហូមបងប្អូនអាចធ្វើការ comment ខាងខមនឹងបានណាបងប្អូនដើម្បីឲ្យបងប្អូនបាននិយាយលេងជាមួយបងប្អូនផងដែរចាប៉ុន្តែ line ម្នាក់ឯងយើងនិយាយម្នាក់ឯងទៅអាចជារៀងខ្វះខាតច្រើនណាបងប្អូនចាចាអញ្ចឹងបើសិនជាបងប្អូនអរគ្នាទិញផ្ទះនៅតែមកអត់ហ៊ានទិញផ្ទះក្នុងកំឡុងពេលសាងសង់អញ្ចឹងបងប្អូនចាគាត់ខ្លាចនេះខ្លាចនោះដូចបងប្អូននិយាយមុនហ្នឹងអញ្ចឹងប៉ុន្តែបើបងប្អូនងាកមកមើលគុណប្រយោជន៍ចាគុណប្រយោជន៍ថាបើសិនជាទិញផ្ទះក្នុងកំឡុងពេលសាងសង់អញ្ចឹងហ្នឹងបងប្អូនមានគុណប្រយោជន៍មួយខ្លះចាយើងងាកមកមើលគុណប្រយោជន៍ហ្នឹងដែលបងប្អូនលើកអាទិត្យមុនហ្នឹងគឺបងប្អូនលើកតែ3ចាបងប្អូនលើកតែ3ឯងតាមពិតគឺមានច្រើនជាងហ្នឹងទៀតតែបងប្អូនសុំលើកគោល3ចាមកនិយាយថានៅពេលដែលគាត់ទិញផ្ទះនៅពេលសាងសង់អញ្ចឹងគឺគាត់មានតប្រយោជន៍3យ៉ាងទី1គឺគាត់នឹងទទួលបានតម្លៃទី1ចាតម្លៃដំបូងតែម្ដងពីខាងត្រីផ្ទាល់ណាបងប្អូនចាហេតុអីបងប្អូននិយាយកន្លែងនេះថាមិនបានទៅយកតម្លៃទី1ចាតួថាគ្រប់ប្រភេទអចលនទ្រព្យទាំងអស់ចាគ្រប់ប្រភេទអចលនទ្រព្យទាំងអស់បងប្អូនពីមួយថ្ងៃទៅមួយថ្ងៃមានការឡើងចាឡើងថ្លៃជានិចចាមានតែការឡើងថ្លៃបងប្អូនចាអត់មានការចុះទេមានតែការឡើងថ្លៃមិនថាស្ថិតនៅក្នុងស្ថានភាពបែបណាបងប្អូនប្រភេទអចលនទ្រព្យគឺមានតែការឡើងថ្លៃចាអញ្ចឹងហើយហេតុនេះបើសិនជាបងប្អូនទិញផ្ទះនៅកំឡុងពេលសាងសង់អញ្ចឹងបងប្អូនទទួលតម្លៃទី1ដូចជាក់ស្ដែងលំនៅឋានមារីហូមយើងបច្ចុប្បន្នផ្ទះវិឡាភ្លួយយើងគឺលក់ក្នុងតម្លៃ 209,000 ចាតម្លៃនេះគឺយើងនៅក្នុងការសាងសង់ប៉ុន្តែប្អូនអត់ហ៊ានធានាអះអាងនិយាយថាតម្លៃ 209,000 ហ្នឹងមួយឆ្នាំក្រោយនៅតម្លៃប៉ុណ្ណឹងឬក៏នៅប៉ុណ្ណឹងរហូតទេបងប្អូនរហូតដល់ផ្ទះហើយបងប្អូនអត់អាចហ៊ានធានាជូនបងព្រោះថាបងនិយាយជាក់ស្ដែងទៅបងប្អូនហាងឆេងទីផ្សារដែលនៅតំបន់នេះគឺមានការឡើងថ្លៃលឿនចា
ดูเจสได้ดูขนมสถานการณ์บางที่ก็ได้ก็น่าจะมีห้างเชงหลังทลายเดบองโอนจ้าอาจมีก็เธออัดยืดอัดทะเลจะให้ก่อนยืดได้จ้ามีแต่การหลังทลายจังโอนอัดทะเลแท้มาทลายมาภายมันบุญปอนนี่คือในละหูเดบองโอนจังเมื่อสั่นจีบองโอนมาเชี่ยวน้องไปอะไรนึงจ้าบองโอนตะตัวบ้านดำไหลตีมวยคือยังบองโอนฉะนั้นก็ไหลมาเดบองจ้าตีปีนุพองได้คือเวอาจจะปอนสมบูรณ์ตีมวยติดคือท้าบองปอนหนึ่งตัวกาจุ่มนั่งจ้าเวเตะตองสมบูรณ์ตีมวยบองปอนโบท่านแจ่บองปอนติงเตะนักบานตะไลตะบงหอยแจ่ติงเตะบานตะไลตะบงให้การท่านสร้างพอเยอะเจสได้ปีมาทั้งไงจะทั้งไงมีการอภิบทลางตะมุกปีแจ่ปีตะบงสกอตครูจับปีสกอตครูจับจึงตังจับจึงตังให้ยื่นเหยียบกวาดธนมจับวัดธนมให้กินเอาทัวร์ไทม์ทัวร์ตะมุกหดจ้าปีมังไงแต่มังไงทบลางตะหุ่นจ้าจังบะบองปอนกวาดบองปอนคลักกดติงเทสเมตตกชนนั้นเนี่ยบองปอนกดเจอเตาตันบะดองจ้าเตาตันบะดองกดติงจังเทิบดอลเป้ฮะจ้าดอลเป้ประตูพายเตะทบบานตำเจงบานโกรงจ้าตำลางแต่ลางโกรงฮาวิจังเทิบสับปะฮายมีนาเตจนกดขังกราวิน่าเตจนประตูมฮะท่าอาเตชนตีจ้าอาเตชนประตูนั่นคือก่อนมาจังบานแทนจ้าก็เต็งแทนนั่งจังบองมองอัพตะไลยกชนังเลยจ้าบองอดขาดอดขาดการประติดผัวได้สร้างเจ็ดแทนยื่นเมียนประเภทบองประอดออกาประบองโอนขนมกำลังไปสร้างซ่องอยากไปมาภัยบุญใครบองสมโตอยากไปมาภัยปีใครได้ในครั้งสุดท้ายยื่นนั่นคือยื่นหนึ่งทัวร์การสร้างประจับการสร้างซ่องอยากไปมาภัยบุญใครบองโอนจ้าถ้าจะสแตนท์ก็ยึดอาชีพแท้จับมนุษย์ก็มีนะบางปอนะแจมติใบนู้บางปอนบ่บางปอนติงเตะขนมไปกำลังไปสั่งสั่งนั่งคือบางปอนดูมาจับเตะหลุดไอ้นี่ดูสั่งสั่งหลุดไอ้แต่ไม่ดองฟีลแท้เกาะกระดาษจังแต่ไม่ดองบางปอนพูดซาแต่บางปอนกอดอาติงหายมาตัดกอดเชียงมาเมื่อมาดองแจมมาตัดกอดเชียงมาเมื่อกะทานตัวก่อนมาเมื่อแต่ก่อนนั่งแต่มาแต่ก่อนน่ะสั่งมาโอ้ด่านี่มาตัวโยมานี่ด่านู้มานู้เผลอนี่มาไอ้มาไอ้ยังก่อนเคยตัวด่าจ้าก่อนมือเคยตัวหัวในทั้งโดยเซลกับก่อนติ้งเซลบานใหญ่ทำมาไอ้มานี่แมนออกจ้าจังก่อนโดยผิวโดยมาจ้าแต่ได้แต่สร้างหัวในจังวังปอนจ้าคือยังบานเคยปิดกระทะขางของแต่ยังนั่นคือสร้างมาปีไอ้ปัดประกอบแมนจ้าจังยังโจมาดาวิธีบัดยังแต่มาดองมองเด้อจ้าสักการณ์อุปโภคพลอยจิตหลุดมวยจ้าสักการณ์อุปโภคพลอยจิตหลุดมวยคือโดยซาตะโอนตัวนั่งจีมาเทกาวไงจ้าจีมาเทกาวไงต้องมือเคยสำลังมือเคยในสักการณ์อุปโภคก็โดยจีจ้าสักการณ์อุปโภคออมโฮไฮออมตามในเรือพลอยจิตหลุดมวยจังเอิญมองพระโอนจ้าจังไอ้ปอนก็มาใจมันเละดาวบองปอนตีเซิงตีนั่งแล้วบองปอนยังมุ่งหนุนคือกอดตอนบ้านจีบดังโดยเฉพาะตอนบ้านสกอนสักการณ์นโปรพลอยจีหลิงมวยนี่ลอยเย่จ้าแทนพลอยจีหลิงมวยนั่งมีอะไรเกล้าจ้าเชสแดงเตอร์สับไงนี่บัสนิบองปอนเพื่อนำแนวตามสปินแพรมนีวงบองปอนจ้าตามสปินแพรมนีวงโชว์มาตรังละหุ่นนั่งคือเมื่อเคยแทนมีนกรบมองปอนจ้ามีนกรบมันท่าซาเทียนมันท่าสิวาซาเทียนเนี่ยจ้ามันตีแปดไอกระจนหรือก็มันตีแปดร้อนจ้าบ่มันตีแปดมันตีแปดไอกระจนนั่นคือมันตีแปดทมมีนจ้ามีนชมัวบักสำเร็จเดียดจ้าสลาเรียนร้อนสลาเรียนไอกระจนจ้าบักสลาเรียนไอกระจนเว้ยคือท่าคือมีนวัดมีนซาคาระบ่สลาเรียนไอกระจนได้มีนชมุบสมเด็จในตีกรองพรมปัญญาบองปอนก็กอดมีนวัดมีนในดับบอลพอเยื่อพองได้บองปอนจ้าขนมนั้นปอนมีนสลาเฉินนะบองปอนแต่ปอนสมเลือดติมีนสลาซาลฟรีจ้ามีนสลาโฮมออฟอังกฤษจ้ามีนสลาเบลที่จ้ามีนเฉินเตียบบองปอนมีนเฉินเตียบจ้าให้
ยังยี่ปีสวาสาธินะร้อนบางปอนเดินทางเลยมันตามไปดอยพลอยเฉลี่ยมวยเยอะนี่มีทั้งปีกลายที่เพื่อมีกลายที่เพื่อปัสปัวบางปอนจะกลายที่เพื่อตัดสินบ้านจะยังมีชราอื่นหายเบอร์บางปอนจีบหอบตัวบางปอนเคยท่ามีทั้งปีพอชนีทานรวมในสมโตนั่งไอพอชนีทานห้างละใบละใบออมนตามพลอยเฉลี่ยมวยก็โดยเฉลี่ยถนีกี้ไอกระโจนบางปอนจะมีนกรบจ้ะมีนกรบแต่มาเดาคือวัตถุมินสาขาบอกว่านั่นคือออมตามเพลย์จิตหรือมวยนั่นคือชราอันทำดองบองปอนจ้ะจังทัวร์อ่อยการรู้ในพอบองปอนเงยสัวจ้ะเงยสัวโดยจิตตอนสมัยจ้ะแต่บองปอนจังหอไอ้ก็มีนนะจ้ะอัดจำบัดตึกชงไงอัดจำบัดไพท่าโอไปบองบองมีนอ่อนโต้บองถือกาถือđã hồ sơ lá nơi khăn ông bình ấy chẳng hấp bóng phá ồn chà nơi nơi ní hỏi bần dây bì mò luôn bóng phá ồn dây bịp xa chà xa dưới miên thằng bịp xa là cái xa mò xa ấy nó cứ chờ nó bóng phá ồn chà bà ơi bà ồn thì có gặp chung mua hàng mình cứ ta lại ní mà màu ấy là toàn ở bóng phá ồn lại mà màu ấy là toàn ở bà ơi thì bà ồn chung mua thang này nấy miên hàng ấy cái lại chẳng hấp bóng phá ồnเชิญนะบองปอนเรื่องมวยจ่าบองปอนอาไงใส่จ่าไงใส่ไงถ้าเรื่องมวยกับบองปอนเทนเน่หรือกับบองปอนอาจังจะมาแข่งใครบ้างหรือกับบองปอนช่างมามือจ่าบัสันชี้นะบองปอนบัสันชี้บองปอนกัดช่างจังมาแข่งให้กัดช่างมามือติดตั้งตัวบองปอนอาจมาบ้านบองปอนผัวแท้แข่งกรงแข่งเงี้ยก็เลยเชฟแข่งเงี้ยลุ้นนั่นคือกอดทัวร์แข่งเป็นไงชั้นละหดละงานแต่บองปอนจะไปมองพรำเราคนเราเมาปมไปก็คือก่อนนึกสแตนบายเลยนะบัตรสัญญาบองโอนก่อนจังมาเมื่อผมมีบองโอนคลาสก่อนจังมาเมื่อติดตั้งยังตัวละบองโอนจ้าตั้งแต่บ่บองโอนคลาสก่อนจังเชงแขวเว้ยจ้าก่อนจังเชงแขวบองโอนปูก็ยังกับปองอ่ะสนับสนุนก็สถานะเพียบในจังอ่ะบองโอนจ้าบองโอนอาทัวร์ก้าสะสมปอร์มิ้นตามอย่างออนไลน์คือนึกตามแยกเพย์ตั้งแต่เราบางคนคือตามแยกเพย์ได้นิ่งเขยิบกับปองทัวร์การไลน์นั่นคือลุงเลทันมารีโฮมหรือก็แต่บางคนแต่ต้องตามเลขจูซับปีกซ้ายในแข่งเลยนั่นคือมีเลขโซนจันเปิลหนึ่งจากโซนจันเปิลกลายผมบุญจันเปิลแปดปีนั่งมักสายติดนั่นคือโซนแปดเปิลกลายผมบุญจันเปิลแปดปีของแดนจากให้เลขต่างปีนั่นคือสตัมมินเทเลกราฟบางคนจากยังบอกบางคนจังดังปีแต่ไล่บองปอนจังดังปีโมเต้บองปอนจังดังดิเทลวิกาบังประท่าในน้องบังประเมียนแมนจ้ามาขายให้มาขายน้องบังเธอบังชุมดวนประมาณอะไรจังนะบองปอนจ้าบองปอนตามเทเลกราฟจ้าตามเทเลกราฟนับปีใส่แข่งเลยน้องเต๋อจ้าบองปอนซัวไว้เด็กบองปอนจังซัวนะจ้าทางปอนทุกการรีสปอนส์ลอยตอบบองเพลียมเพลียมแต่มาลองบองปอนจะพูดแท้ได้ทราบแต่บองปอนเจนคางแขวดบ้านแจ้ยืมพี่ยืมในขังครองแท้บองปอนบัตรสัญจรบองปอนอดมินแจ้อดมินทุเรศสำคัญเท้บองปอนพี่ยืมในขังครองแท้เท้ดำใบยืมเปียสาในสวัสดิ์เพียบไปยังต่างอ่ะนี้บองปอนแจ้แจ้โอนัดบานเบอร์คอมมันยังโอนสมเบอร์คอมมันติดมองโอนจ้าชิงหยิบสู้บองบองต่างอักนี้หลายแตงใหญ่โอนัดบานเบอร์คอมมันฮะคอมมันบองบองกดมินบองโอนยังกดไฮฮัลโหลมาจ้าจังมาดองติดได้บัตรสัญชีบองโอนมินชิมเงาละใบประทายบองโอนคอมมันในคางคอมนี่กับบ้านบองโอนอาจจะต้องมาตามเทเลกราฟในเลขปิกไซค์ขังเลยกับบ้านหรือก็อินบ็อกซ์มาค้างเฟซบุ๊กเพจได้กระปงกระทัวการไลน์กับบ้านได้บองโอนจ้าจ้าฉันไงนี่จ้ายังไล่บ้านสามสิบปีได้ยังฉันบางปอนบัตรสัญชีมีนจิมงานอะไรไปแถมป
អូនសូមយល់ម្ដងទៀតតើតើចាបើបងប្អូនមានចង្អុលអីបន្ថែមបងប្អូនអាចតាក់ទងតាមលេខទូរស័ព្ទដៃខាងលើពីខ្សែឬក៏ inbox មក Facebook page ដែរក៏យើងក៏យើងខ្ញុំក៏ប៉ុងធ្វើការ live នឹងផ្ទាល់តែម្ដងក៏បានដែរចាដោយសារតើថ្ងៃនេះយើងនឹងបញ្ចប់ការ live នៅត្រឹមនេះចាសូមបងប្អូនទាំងអស់សូមជូនពរបងប្អូនទាំងអស់គ្នាចាឲ្យមានសុខភាពល្អចាសុខភាពល្អអុកស៊ីទទួលទានមានបានចាសូមអរគុណសូមជម្រាបលាបងប្អូន